가끔 가슴이 찌르듯 아프거나 답답함을 느끼신 적 있으신가요? 그저 나이 들면 그러려니 하고 넘기셨나요? 가슴 통증은 단순한 불편함이 아닌 생명을 위협하는 경고 신호일 수 있어요. 어떤 질병의 전조 증상일까요? 특히 50대 이후에는 가슴 통증이 심각한 심혈관 질환을 알리는 첫 증상일 수도 있답니다. 오늘은 가슴 통증과 관련 질병들, 그리고 필요한 검진에 대해 알아볼게요. 영상을 끝까지 시청하시고 도움이 필요한 분들께 공유해주세요. 가슴 통증은 압박감, 쥐어짜는 듯한 통증, 찌르는 듯한 통증, 타는 듯한 느낌으로 나타납니다. 이런 증상들은 심장, 식도, 폐 문제에서 비롯될 수 있어요. 나이가 들수록 혈관이 경직되면서 심장 관련 통증이 더 자주 발생할 수 있답니다. 이제 가슴 통증을 전조 증상으로 하는 질병들에 대해 알아보겠습니다. 가능성 있는 첫 번째 질병으로는 관상동맥 질환이 있습니다. 심장 혈관이 좁아져 발생하는 질환으로 가슴 중앙의 압박감이 특징이에요. 통증이 왼쪽 어깨나 팔로 퍼질 수 있으며 운동이나 스트레스 시 악화됩니다. 두 번째로 살펴볼 질병은 급성 심근경색입니다. 심장 근육으로 가는 혈류가 갑자기 차단되어 생명을 위협하는 상태예요. 갑작스럽고 강한 가슴 통증이 30분 이상 지속되며 식은땀, 호흡곤란이 동반됩니다. 이는 즉시 응급실을 찾아야 하는 위험한 상황이에요. 세 번째는 역류성 식도염입니다. 위산이 식도로 역류하면서 가슴 중앙에 타는 듯한 통증을 유발해요. 식사 후나 누웠을 때 악화되며 만성화되면 식도암의 위험을 높일 수 있습니다. 그러면 이러한 질병들을 확인하기 위한 검진을 알려드리겠습니다. 첫 번째 검사로는 심전도와 심장효소 검사가 있습니다. 심장의 전기적 활동과 손상 여부를 평가하는 검사로 10분 정도 소요돼요. 55세 이상이라면 1년에 한 번씩 받아보세요. 두 번째 검사로는 관상동맥 CT나 심장 초음파가 있습니다. 가슴 통증이 지속적이거나 운동 시 악화된다면 꼭 받아보세요. 60세 이상이라면 2, 3년마다 검사받는 것이 좋습니다. 세 번째로 위내시경 검사도 중요합니다. 식후 가슴 통증이나 속쓰림이 있다면 위산 역류 문제를 확인할 수 있어요. 50세 이상이라면 2년마다 정기검사를 권해드립니다. 여러분, 가슴 통증은 절대 무시해선 안 됩니다. 몸이 보내는 SOS 신호예요. 갑작스러운 극심한 가슴 통증, 호흡곤란, 식은땀이 있다면 즉시 119에 연락하세요. 정기적인 건강검진으로 작은 문제를 일찍 발견하면 치료도 쉽습니다. 여러분의 건강한 내일을 응원합니다. 잠깐요. 약과 영양제는 나이 약사와 무료 상담하시고 건강검진은 건강검진 역경매 최저가로 이용하세요. 감사합니다.